지금은 흑역이 비밀 흑역의 나중에 보면 눈물 흘리죠. 이거 싫어. 쓰럽다. 눈물 흘리거렸어. 그거 되나? 잘 되죠? 우리 아저씨 잠깐만. 아저씨 아빠부터. 아빠부터 있잖아. 오늘 여행 가는 거 이래서. 우리 대만 여행을 잘 다녀오고 앞으로도 열심히 살고 힘이 더 하자. 화이팅. 좋은 추억을 가지고 잘 다녀오겠다. 여행 조심해서 잘 다녀오자. 화이팅. 맛있는 거 먹고 재밌게 잘 놀다 오자. 화이팅. 대만으로 가는 우리의 가족이긴 해. 꼭 3박 4일. 모두 좋은 시간 잘 다녀옵시다. 확 다지 말고. 하이원 남부지역에 강진이 발생했습니다. 10층짜리 건물이 완전 붕괴돼 구조대원들이 중급 구조에 나서고 있는 모습입니다. 아직 정확한 인명피해 숫자는 지켜되고 있지 않지만 인명피해도 불꽃으로 보입니다. 또 다른 나를 보는 게 지진아 물러가라. 지진아 물러가라. 지진아 물러가라. 지진아 물러가라. 물러가라. 뭐해 뭐하는지. 지진아 물러가라. Boom. 대단히 아이구의 연 어딜가 울고 싶었어 내 앞에 널 봤을 때 너무도 커져버린 너였기에 나는 초라해졌던 거야 내 손을 잡아주기를 바라 넌 나를 보낼게 내게 나의 바다야 나의 하늘아 나를 안고서 그렇게 잠들면 돼 나의 바다야 나의 하늘아는 너를 사랑해 언제나 내 곁에 있는 널 야이 어제 야시장에 가서 맛있게 먹고 사람 많고 돈이 많이 냈고 남은 대만 우리 여보 말 좀 잘 듣고 고문고본하게 좀 하시길 바랍니다. 띵! 아빠 요 부집고 또 뒤에 말 좀 잘 들으래요 엄마가 말 잘 듣고 이제 일꾼 되겠습니다. 마누라 말 끝까지 잘 들어요. 거짓말 진짜다 아니 혼자 혼자 난 초밥도 많이 먹고 몇 개 먹은데? 46 접시 먹고 힘도 많이 나고 단순히 가서 카스테라도 먹어야지 아자아자 다 먹어야지 망고 빙수는? 그것도 먹어야지 밀크틴은? 그것도 먹어야지 내일 봅시다. see you 온천 오늘 갈 데 없어서 당황해서 생각들도 잃어버리고 그래도 초밥 많이 먹어서 기분은 좋지만 이제는 급하게 뽑으러 가사 아냐 사랑 그날 아냐 그날 그날 랩때문에 돌아갈 때 그곳에 네가 있다면 힘든 하루 지친 네 마음이 내 품에 안겨지다 다른 치즈, 다른 치즈볼 아, 뭐가? 괜찮? 괜찮? 네 먹자, 먹자, 먹자 먹자 하나, 먹자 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 너는 내 목소리 들으면 함께 있는 것처럼 너도 느껴지는지 매일 밤 집으로 돌아갈 때 그곳에 네가 있다면 힘든 하루, 지친 네 마음이 내 품에 안겨실던걸 지금처럼 널 사랑해줘 난 너만 변하지 않는거면 내 모든걸 다 그사람은 너뿐이야 널 흔들리지 않아 넌 가끔 자신이 없는 미래를 미안해 하지만 잊지 말아줘 사랑해 너와 함께하라면 이제 행복한 나를 만나는 길 다 들려 세상이 정해놓은 사랑을 버리고 내 마음처럼 난 내 같은 자리에 또 하나의 니가 되고 싶어 새주야 널 위해 지금처럼 널 사랑해줘 더 이상 너만 변하지 않으면 내 전부가 그사람은 너뿐이야 바른 흔들리지 않아 자신 없는 미래에 널 미안해 하고 있니 너는 이제 혼자도 아니야 인정 있지만 너와 함께하면 너는 혼자 난 행복한 나를 너는 이제 너를 안경에 나의 마음을 느끼는 게 또 하나의 마음을 느끼는 게 또 하나의 마음을 느끼는 게 잘할게요 잘할게요 그대 아픈 기억들 모두 기억날래요 그대 아픈 기쁨의 희망 지나간 곳은 지나간 곳은 아픈 기쁨 안경 안채어버렸다 그는 좀 더 중요하다 당신은 모든 것이 모든 것이 아픈 기쁨 그대는 너무 힘든 일이 많았죠 서로 우물을 잃어버렸죠 그대의 슬픈 얘기들 모두 그래요 바로 시작 가요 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 수업에서도 daughter 너무 춥고 아니요 틀려 образو소로 시작 가요 시작 가요 나취웅 세 그래도 천 사이에 너무 힘들어 어깨, 여기 보세요. 안녕. 하나, 둘, 셋, 오무세요. 반성의 반성. 부회 없이 꿈을 꾸었단 말이요. 지나간 모습 지나간 대로 그런 의미가 있죠. 우리 다 함께 노래합시다. 무릎다리 하늘다리 하늘다리 상황성취 가족을 위하여 우리 2016년도 화이팅 화이팅 우리 가족을 건강하기 위해서 우리 아들 취업되고 우리 딸내미 좋은 일 많기를 바라고 우리 가족 항상 행복하게 화이팅 나의 소리를 듣고 아직도 나의 손길을 느껴 오늘도 나의 손길을 느껴 오늘도 너의 희작은 살았죠 아직도 폭포 보러 왔다고 여기 폭포 보러 왔어요 폭포 보러 왔어요 폭포 보러 왔어요 진가스 화이팅 난 너의 시간 안에 살았죠 길을 지나는 어떤 낯선 이의 모습 속에도 바람을 타고 슬슬히 춤추는 잔 낙여 위에도 가방이 땀을 스치는 어느 저녁에 그 공기 속에도 내가 보고 듣고 느끼는 모든 것은 네가 있어 그래 어떤가요 그댄 어떤가요 그댄 어떤가요 그댄 당신도 나와 같나요 어떤가요 그댄 지금도 난 너를 느끼죠 이렇게 너를 부르는 지금 이 순간도 난 그대가 보여 그대가 보여 매일 난 너를 보겠죠 매일 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.